హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను చాలా ఇంపార్టెంట్ టాపిక్తో ఈ వీడియో చేస్తున్నానండి. ఈ వీడియోని మీరు చివరి దాకా చూసి షేర్ చేయండి, ఎందుకంటే ఇది చాలా ఇంపార్టెంట్ విషయము, అందరికీ తెలియాల్సిన విషయం. ఇలాంటి ఇన్ఫర్మేషన్ తెలియచేయడం వల్ల మనకు తెలియకుండానే ఒక్కరి ప్రాణమైనా కాపాడొచ్చండి. కాపాడుతామేమో తెలియదు కదా. సో చాలామందికి ఇలాంటి విషయాల్ని మీరు తెలుసుకోవడమే కాదు, అందరికీ తెలియచేయండి. ఏమీ లేదండి, నిన్న టీవీ చూస్తుండగా నేను ఒక న్యూస్ చూశాను. అదేంటంటే సెల్ఫీ తీసుకుంటుండగా పిడుగుల వాన, 11 మంది మృతి. నిన్న రాజస్థాన్లోని జైపూర్లో ఈ విషాదం చోటు చేసుకుంది. ఇక్కడ అమేర్కోటలో క్లాక్ టవర్ పైకి ఎక్కి ప్రజలు నిన్న సెల్ఫీలు తీసుకుంటుండగా ఒక్కసారిగా పిడుగుల వాన కురిసిందంట. సో ఈ పిడుగుల వానలో 11 మంది చనిపోయారండి. ఈ మధ్య తరచుగా మనం పిడుగుపాటు ఎక్కువగా చూస్తున్నాం. ఈ పిడుగుపాటు కారణంగా దేశంలో వందల మంది ప్రాణాలు కోల్పోతున్నారు, అలాగే చాలా మూగజీవాలు చనిపోతున్నాయి. అయితే పిడుగులు ఎప్పుడు ఎక్కడ పడతాయో ముందే అంచనా వేయడంతో పాటు పిడుగుల బారిన పడకుండా ఉండేందుకు మనము కొన్ని జాగ్రత్తలు పాటిస్తే ప్రాణ ఆస్తి నష్టాన్ని చాలా వరకు తగ్గించవచ్చు. ఉరుములు మెరుపులు వస్తున్నప్పుడు ఇంట్లో ఉంటే బయటకు రాకపోవడమే మంచిది. కారులో ఉంటే కారులోనే ఉండటం ఉత్తమం. అలాగే పొలాల్లో పనిచేసే రైతులైతే ఇళ్లకు లేదా సురక్షిత ప్రాంతాలకు చేరుకోవాలి, లేదా భూమి పొడిగా ఉన్న చోటికి వెళ్ళాలి. కానీ చెట్ల కిందకి, టవర్ల కిందకి మాత్రం అస్సలు వెళ్ళకూడదండి. ఇంకా ముఖ్యంగా చెప్పాలంటే సెల్ ఫోన్ కానీ FM రేడియో వంటి ఎలక్ట్రానిక్ పరికరాలు అసలే వినియోగించకూడదు. ఒకవేళ తలదాచుకునేందుకు ఆశ్రయం లేనప్పుడు తమను తాము రక్షించుకునేందుకు ప్రయత్నించాలి. అదెలా అంటే మోకాళ్ళపై చేతులు తలపెట్టి దగ్గరగా ముడుచుకొని కూర్చోవాలి. దాంతో ఆ పిడుగు పడినప్పుడు వెలువడే విద్యుత్ ప్రభావం మన మీద తక్కువగా పడే అవకాశం ఉంటుంది. అలాగే భూమి మీద అరికాళ్ళు పూర్తిగా పెట్టకుండా వేళ్ల మీద మాత్రమే కూర్చోవాలి. ఒకవేళ నీటిలో ఉన్నారనుకోండి, సాధ్యమైనంత త్వరగా బయటకు వెళ్ళాలి. ఇంకా ఇళ్లలో టీవీలు, రిఫ్రిజిరేటర్లను ఆపేయాలి. లేదంటే పిడుగు పడినప్పుడు విద్యుత్ తీగల ద్వారా హై వోల్టేజీ ప్రవహించడంతో అవి కాలిపోయే ప్రమాదం ఉంటుంది. ఇంకా ముఖ్యంగా ట్రాన్స్ఫార్మర్లు, విద్యుత్ స్తంభాలకు దూరంగా ఉండాలి. మీకు తెలుసా, పిడుగులు సముద్రంలో కంటే భూమిపైనే ఎక్కువ పిడుగులు పడే అవకాశాలు ఉన్నాయట. సో అలా మేఘాల నుండి పడే పిడుగులో దాదాపు 30 కోట్ల వోల్టుల విద్యుత్ ఉంటుందంటండి. సో అది మనిషిని అక్కడికక్కడే కాల్చి బూడిద చేయగలదు. అసలు పిడుగులు ఎలా పుడతాయి అనుకుంటున్నారా? ఉష్ణోగ్రతలు అంటే టెంపరేచర్ అధికంగా ఉన్నప్పుడు నీరు ఆవిరిగా మారి ఆకాశంలో దాదాపు 25,000 అడుగుల ఎత్తు వరకు మేఘాలు ఏర్పడతాయి. అయితే పైనుండి సూర్యరశ్మి అధికంగా తాకడం వల్ల తక్కువ బరువున్న మేఘాలు పైకి వెళ్తాయి. అలాగే అధిక బరువు ఉండే మేఘాలు కిందికి వస్తాయి. అంటే ఎప్పుడూ మనకు కనిపించే దట్టమైన మబ్బుల్లో ఎలక్ట్రాన్లు ఎక్కువగా ఉంటాయన్నమాట. ఈ క్రమంలోనే మేఘాల నుంచి ఎలక్ట్రాన్లు ఒక్కసారిగా విడుదలై విద్యుత్ క్షేత్రంగా మారి భూమి మీదకి దూసుకొస్తాయి. దాన్నే పిడుగు పడటం అంటారండి. అయితే ఈ మేఘాల నుంచి ఎలక్ట్రాన్లు విడుదలయ్యే సమయంలోనే ఉరుములు మెరుపులు పుడతాయన్నమాట. ఉరుములు మెరుపులు వచ్చే సమయంలో పడే పిడుగుల కారణంగా ఏడాదికి 24,000 మంది మృత్యువాత పడుతున్నారండి. అలాగే మరో 2 లక్షల మంది వరకు గాయాల పాలవుతున్నారు. ప్రపంచవ్యాప్తంగా చూస్తే ప్రతి సెకండ్కి 100కు పైగా పిడుగులు పడుతున్నట్టు అంచనా వేస్తున్నారండి. ఉరుములు మెరుపులు పిడుగులు పడే సమయంలో తీసుకోవాల్సిన మరికొన్ని జాగ్రత్తలు. ఇంకా ఉరుములు మెరుపుల సమయంలో
ట్యాప్ కింద చేతులు కడగటం, గిన్నెలు కడగటం, షవర్ కింద స్నానం చేయటం ఇలాంటివి కూడా చేయకూడదు. ఇంకా ఇంటి కిటికీలు, తలుపుల దగ్గర నిల్చోవటము, వాటి దగ్గర నిల్చొని బయటకు చూడటము లాంటివి కూడా చేయరాదండి. ఉరుములు మెరుపులు సమయంలో బయట ఉంటే వెంటనే షెల్టర్ వెతుక్కోవాలి. కానీ చెట్ల కిందికి మాత్రం ఎట్టి పరిస్థితుల్లో కూడా వెళ్ళకూడదు. ఎందుకంటే చెట్లు, కరెంటు స్తంభాలు పిడుగులను సులువుగా ఆకర్షిస్తాయి. అందుకే చెట్లపైన ఎక్కువగా పిడుగులు పడే ప్రమాదం ఉంటుంది. ఈ పిడుగులు పడే సమయంలో వర్షంలో తడిచినా పర్వాలేదు, కానీ గొడుగు కూడా వాడకూడదండి. వర్షం వచ్చే సమయంలో పొరపాటున కూడా ఎత్తైన చెట్టు కింద నిలబడకూడదు. ముఖ్యంగా తాటి చెట్టు, మర్రి చెట్లు లాంటి వాటి కింద అస్సలు నిలబడకూడదు. ఉరుములతో కూడిన వర్షం వచ్చే అవకాశం ఉందని తెలిస్తే బయటకు వెళ్లకుండా పనులను వాయిదా వేసుకోండి. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చితే ఈ వీడియోని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. నేను చేసే నెక్స్ట్ టాపిక్స్ని మీరు చూడాలనుకుంటే బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్స్ ఫర్ సపోర్టింగ్.